알았어. 어떻게 내려가는 이거? 뒤로 해가지고 이렇게 넘어가면 돼. 일단 엉덩이를 빼, 오빠. 알면서 그래, 아는 사람이 그래. 아, 씨, 너무 이름이 옆집에 엘리베이터 있는 정치는 좋아. 미칠인가요? 모짜렐라가 옆으로 오세요. 네, 감사합니다. 다리 이렇게 쫙 건너서 가면은 저기 보시면 절벽에 저기 이렇게 올라갈 수 있습니다. 나도 5.9. 나 5.9. 호랑이? 5.9. 그때 아마 우리 저걸 이렇게 써져 있습니다. 이 뭐 코스 이름이랑 난이도 표시가 되어 있는데 아, 지금 그 찍고 있어요. 저. 아, 그래? 재밌었구나. 이거 씨발 이거 잡다가 그 쫙. 줄 꼬였나 보고. 엘리베이터 왔다고? 보러 갔어요? 오케이. 나이스. 나이스. 정코스는 길이 안 보이죠. 알았어. 어떻게 내려가는 이거? 뒤로 해가지고 이렇게 넘어가면 돼. 일단 엉덩이를 빼, 오빠. 알면서 그래, 아는 사람이 그래. 아, 씨, 너무 이름이 옆집에 엘리베이터 있는 정치는 좋아. 중앙에 이거 핀풀때 경치 한번 봐. 미끄러우니. 저기구나. 정혁아. 고마워. 아이, 정말로. 여행에 빠질 수 없는 즐거움이죠. 맛집. 지금 여기 돈가스 먹으러 왔는데 일단 들어가 보겠습니다. 맞아, 문막장 한으로 나오긴 했어. 일로 가면 되잖아. 걸어서 7분이요? 아니요. 차 가져가요. 차로 가요. 네. 문막점?
똑같은 데인데 왔어. 돈가스 잘 먹었고요. 그리고 여러분 다음에 뵙겠습니다. 안녕히 계세요. 안녕. 아 시원하다. 언더핀트 있구나. 오! 잘해. 아이 돌! 누가 낮게 던져. 와, 미쳤다. 잘하는데? 잠깐만. 오빠 해야 된다 했잖아. 몇 번 했다고? 와! 인정? 우와! 아 미친 거 아니야? 뭐야 저거. 뭘로 아, 던진 거야? 던지라고 안 하시면 막 이게. 아, 얘 나랑 똑같네. 구석에서 곱하기 3 해줘. 그냥 이거죠. 오! 와! 뭐야? 이 숫자도 못 세겠다 이거. 진짜 어떻게 돼? 아 개잘났어. 우와, 뭐야? 야, 니네 뭐야? 왜 투포한 뭐야? 선수들이지? 아니, 돌만 좋은 게 낮게 아니라. 던져 낮게. 아, 걸렸다. 끝났다. 끝났다. 가자, 올려. 오, 재미없어. 어떻게? 왜? 잘했는데? 우와! 우와! 와, 오 뭐야? 와, 살아있네. 와! 제잘